나무 장작을 펴가지고 처음서부터 끓이다 보니까 시간이 많이 걸려요. 이게 처음에 이거 불을 떼서 하다 보니까 나무도 힘들고 모든 게 힘들고 네네, 맞아요. 또 인건비도 많이 들어가고 그렇죠, 그렇죠. 그래서 안 되겠어가지고 가스로 다 설치를 탁탁탁탁 해서 했고 압력수대에다가도 과서도 해보고 편하게 하려고 그랬더니 맛이 틀려가지고 그러면 좋은 아이디어 있어요. 이제 전 저녁에 오는 분이 술을 먹잖아요. 네. 술을 먹고 그런 사람한테는 가스로 하는 게 어때요? 맛이 차이를 잘 모를 것 같아요. 술을 취해가지고. 아 그렇지도 않아요. 한국말로 사기꾼이라고 하는 거야. sorry.